పురుష ప్రకృతి అంటే ఏంటి? ఏకత్వంలోని భిన్నత్వం, భిన్నత్వంలోని ఏకత్వం. సృష్టి అంటేనే 2 శక్తులు కలయిక. సో, పురుషుడు, ప్రకృతి అన్న వెంటనే మనకేంటి మనం పురుషుడిని, ప్రకృతిని 2 విడివిడిగా చూస్తాం. కానీ నిజంగా చెప్పాలంటే పురుష ప్రకృతి అనేటువంటిది ఆహ్, ఆహ్, ఒక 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 ఆథెంటిసిటీ దానికేంటంటే పౌరుషం. పౌరుషం అంటే మామూలుగా తెలుగు పదాల ప్రకారం అర్థం తీసుకుంటే అదేదో అర్థం వస్తుంది. అట్లా కాదు. ఇక్కడంటే ద ద అన్నిటికి ఒక సూపర్లేటివ్‌గా ఉన్నటువంటి ఒక ఆథెంటిక్ నేచర్ అయినటువంటిది ఏదైతే ఉంటుందో అది పురుష ప్రకృతి అనేటువంటిది. దాన్నే మనం ఏమంటున్నాం దాన్ని పరమాత్మ అని లేకపోతే ఆది అని చెప్పి మనం చెప్పుకుంటాం. అందులోంచి వచ్చినటువంటి ఇన్ని రకాలైనటువంటి రకరకాలుగా జరిగిన సృష్టి అంతా ప్రతి సృష్టి అంటే ఒక మనిషి ఎలా ఒక సృష్టి, ఒక పాము కూడా ఒక సృష్టి అట్లా ప్రతిదీ ఇన్ని సృష్టి ధర్మాలు రావడానికి ఏర్పడటానికి ఇన్ని సృష్టి తత్వాలు ఏర్పడడానికి కారణం ఏంటంటే ఆ పురుష ప్రకృతిలోంచి వచ్చినటువంటివే, ఆది తత్వంలోంచి ఆది స్థితిలోంచి వచ్చినటువంటివే. సో అందుకని దాన్ని ఏమంటాం మనం ఏకత్వంలో నుంచి భిన్నత్వం. సో ఆది స్థితి అనేటువంటిది ఏకత్వం అయినప్పుడు అందులోంచి వచ్చిన ఇన్ని సృష్టిలో ఉన్నటువంటి ఇన్ని కోట్ల రకాలైనటువంటి ఇవన్నీ వచ్చినవేంటంటే అందులో వచ్చిన భిన్నత్వం ఇది. మళ్ళీ ఇవన్నీ కలిస్తే మళ్ళీ దాని యొక్క రూపమే, దాని యొక్క ప్రతిరూపాలుగానే మనందరం కనిపిస్తాం. ఇవన్నీ కనిపిస్తాయి. ఈ సృష్టి అంతా కనిపిస్తూ ఉంటుంది. కాబట్టి ఏంటి మనకి సృష్టి అంటేనే 2 శక్తుల కలయిక. అంటే ఇక్కడ స్త్రీ పురుష తత్వాల సంగమం. ఇక్కడ స్త్రీ పురుష తత్వాలు అన్నప్పుడంటే 2 ఆపోజిట్ అది అవెప్పుడు ఒకటి పాజిటివ్ అయినప్పుడు ఇంకోటి నెగెటివ్ అనుకున్నట్టు అట్లా అనుకున్నప్పుడు అంటే 2 శక్తులు. అట్లాగే స్త్రీ పురుషులు అనేటువంటి వాళ్ళు కూడా అంటే దీనికి 2 శక్తులు. అట్లా ఈ 2 తత్వాలు స్త్రీ తత్వం వేరు, పురుష తత్వం వేరు. ఈ 2 కలిస్తేనే ఏర్పడేటటువంటిది మనకి ఈ సృష్టి అనేటువంటిది. ఆ సంగమమే సృష్టి ధర్మం. అయితే ఆ 2 శక్తులు, ఆ 2 తత్వాలు పైకి ఒకేలా అనిపించిన భిన్నాలే. అభిన్నం కావటం యోగం అది. సో కాబట్టి మామూలుగా దృష్టితోటి చూసినప్పుడు స్త్రీ, పురుషుడు 2 విభిన్న తత్వాలు, విభిన్న శరీర నిర్మాణాలు ఇవన్నీ అనిపిస్తాయి గానీ, ఒకసారి ఆ స్త్రీ పురుష సంగమం అనేటువంటిది వచ్చేటప్పుడు ఏర్పడేటువంటి సృష్టి ధర్మంలో చూసినప్పుడు ఏంటంటే, ఈ 2 శక్తులు మనకు కనిపించే ఏవైతే పైకి కనిపిస్తుంటాయో కాదు. ఆ 2 కలిసి ఒకటే. ఆ అభిన్నాలు అనేటువంటివి భిన్నాలుగా ఉన్నటువంటివి అది అభిన్నం కావటం అనేటువంటి యోగం. అంటే భిన్నత్వం పోవటం అనేటువంటిది యోగం. సో కాబట్టి యోగ సాధనలో మనం ఒక పరిపూర్ణ స్థితికి చేరామంటే అక్కడ వచ్చిన తర్వాత ఇక్కడ స్త్రీ పురుష అనేటువంటి రూపపరంగా మనం విడిగా చూసిన తర్వాత కానీ తత్వపరంగా మాత్రం చూస్తున్నప్పుడు 2 ఒకటే అనేటువంటిది మనకు తెలుస్తుంది. అందుకే మాస్టర్ చెప్పినటువంటి సాంసారిక యోగం, సంసార పరంగా చేయాల్సిన యోగం చెప్పింది దాంట్లో అర్థం ఏంటంటే మనకు మామూలుగా చెప్పుకున్నట్టు అర్ధనారీశ్వరత్వం అంటే పురుషుల్లో స్త్రీ, స్త్రీలో పురుషతత్వం 2 ఉంటుంటాయి. దాన్ని ఎస్టాబ్లిష్ చేయడం అనేటువంటిది మనకి బాగా కనిపిస్తుంటుంది మనకి ఈ యోగంలో. నెగటివ్, పాజిటివ్ ఎనర్జీలు కలిస్తేనే ఎలక్ట్రిసిటీ. మంచి చెడుల తాత్విక మణిహారమే మానవాళి అది. సో కాబట్టి మనకు ఎలాగో మనకు మనం నిత్యం మనం ఉన్నటువంటి ఈ ఎలక్ట్రిసిటీ అనేటువంటిది కావాలంటే అందులో మనం ఆ 2 రకాల ఎనర్జీస్ చూస్తాం. నెగటివ్, పాజిటివ్ ఎనర్జీస్ చూస్తాం. ఆ 2 ఉంటేనే జరుగుతుంది. ఏ ఒక్కదాని వల్ల ఎలక్ట్రిసిటీ అనేటువంటిది పుట్టడం లేదు. అలాగే విధంగా మన మనిషిలో చూసినప్పుడు మానవాళ్ళు అంటే ప్రాథమికంగా చూసినప్పుడు మంచి చెడు అనేటువంటి ఉంటుంది. ఆ 2 ఉన్న చోటనే మనకంటే జరుగుతోంది. అంటే ఏదైనా అంటే 2 ఆపోజిట్ ఎనర్జీస్ ఉండాలి అక్కడ. నాణానికి బొమ్మ బొరుసు ఉండవలసిందే. మనిషికైనా, గ్రహానికైనా అశుభ ప్రభావాలు తప్పవు అది. సో ఇక్కడ శుభ ప్రభావాలు అంటే మనం మానసికంగా చెప్పుకున్నట్టు ప్రభావాలని చెప్పి మనం ఇంతకుముందు చెప్పుకున్నాం. శుభం గాని, అశుభం గాని, మంచి గాని, చెడు గాని లేకపోతే ఇంకోటి ఇవన్నీ అని కానీ ఏంటంటే ఆ తత్వాల్లో ఉన్నటువంటి వాటిని ఏవైతే ఉన్నాయో ఇవన్నీ ప్రతి చోట ఉంటూనే ఉంటాయి. సో కాబట్టి ప్రతిదీ మనకి మన తత్వానికి అనుకూలంగా ఉండదు కాబట్టి మనకు అనుకూలంగా లేనిదో అనేమో మనం ఏమంటున్నాం, మనం ప్రతికూలం ఉంటాము. ఏదైతే మనకి కావాలనుకుంటున్నామో, ఏదైతే మనకి ఉపయోగకరంగా ఉంటుందనుకుంటున్నామో, ఉపయోగపడుతుంది అనుకుంటున్నామో వాటినేమో మనం పాజిటివ్ అనుకుంటున్నాం మనం. అంటే భూమి అయినా, ఖగోళం అయినా సానుకూల, అననుకూల స్పందనలతో ప్రతిస్పందించాల్సిందే. సో కాబట్టి ఇక్కడ ఏంటనేది సో ఇట్లా అనుకూలంగాను, సానుకూలంగా స్పందించడం అనేటువంటిది ఒక మానవ ప్రవృత్తిలోనే కాదు. అటు గ్రహ ప్రవృత్తిలో గాని, లేదా అటు ఇంకొక నక్షత్రాల ప్రవృత్తిలో గాని, విశ్వ ప్రవృత్తిలో, ఖగోళ ప్రవృత్తిలో కూడా అది ఉంది. అనుకూలంగా స్పందించడం, అననుకూలంగా స్పందించడం అనేటువంటిది. భూమి కేవలం మానవ సముదాయం మాత్రమే కాదు. అంటే ఇక్కడ ఏంటంటే మనం ఈ భూమండలం అనేటువంటిది కేవలం ఇక్కడ అందరూ మనుషులు మాత్రమే ఉంటారని కాదు. ఏంటి ఇందులో జీవాలున్నాయి, నిర్జీవాలున్నాయి. నిర్జీవాల సంహిత కూడా. జీవ సంహిత, నిర్జీవాల సంహిత.
అంటే సమితి అంటే కట్ట, ఒక గుంపు, ఒక సమూహం కింద అనమాట. అట్లా ఇక నిర్జీవాలు 2 ఉన్నాయి. జీవం ఉన్నవి ఉన్నాయి, నిర్జీవం ఉన్నవి ఉన్నాయి. చరం, అచరం అంటే కదిలేటువంటివి, కదలనటువంటివి. అలాగే ఖగోళ గ్రహాలు, నక్షత్ర మండలాలు, తోకచుక్కలు వీటి నడుమ నెలకొన్న శూన్య స్థితిలో అనిపించే పదార్థ స్థితులు, వాయు సంలీననాలు, నీటి సాంద్రతలు, దుమ్ము, ధూళి, అనవసర సంపద ఇవన్నీ వినీలాకాశంలోని అంతర్భాగాలే, అంతర్లయలే. అది మనకి ఇలా పైగా ఏదో తలెత్తి చూసి మనం ఇదంతా ఏదో పెద్ద ఆకాశం, ఇదంతా శూన్యం అనుకుంటున్నాం కానీ ఆ శూన్య స్థితిలో మనకేమవుతుందంటే మనకు అనిపించినట్టు ఈ మండలాలు కానీ, గ్రహాలు కానీ, నక్షత్రాలు కానీ, ఈ తోకచుక్కలు కానీ ఇవన్నీ కూడా ఏంటంటే అవన్నీ ఒక పదార్థ స్థితుల కింద. అవన్నీ కూడా ఒక భూగోళం అనేటువంటిది కూడా ఒక పదార్థ స్థితి అయినప్పుడు అవన్నీ కూడా పదార్థ స్థితులకు సంబంధించినవి. అట్లాగే అక్కడే వాయు సంలీనం, అక్కడే అవన్నీ ఈథరిక్ ప్లేన్స్, ఈథర్ తోటి కలిసినటువంటివి. అక్కడ వాటర్ కంటెంట్స్ ఉన్నాయి. అక్కడ దుమ్ము, ధూళి, డస్ట్ ఇవన్నీ కూడా అక్కడ ఉన్నాయి. అనవసర సంపద, అందులో కూడా కొన్ని అవసరాలు ఉన్నాయి, కొన్ని అనవసరాలు ఉన్నాయి. ఇవన్నీ వినీల ఆకాశంలోని అంతర్భాగాలే, అంతర్లయాలే. సో ఇవన్నీ కలిస్తేనే మనకి ఎదురుగా ఉన్నటువంటి ఆకాశం అనేటువంటి కనిపిస్తోంది, శూన్య స్థితి అనేది కనిపిస్తోంది. అందుకనే ఆ శూన్యంలో, ఆ బీయింగ్ లో నథింగ్నెస్ అనేటువంటిది ఉంది, నథింగ్నెస్ లో బీయింగ్ అనేది ఉంది అనేటువంటిది. అంటే ఏదైతే శూన్యం అనుకుంటున్నాం ఆ శూన్యంలో సైతం ఆ శూన్యం నుంచే స్థితి అనేటువంటి స్టార్ట్ అవుతుంది తప్ప ఆ స్థితి నుంచి శూన్యం అనేటువంటి రావట్లేదు. ఒక స్థితిలో అదృశ్యమైన పదార్థం మరొక స్థితిలో దృశ్యం కావటమే సృష్టి వైచిత్రి. ఇది మనం మొదటి నుంచి చెప్పుకుంటున్నాం. ఏంటి కొన్ని రూపంగా కొంతకాలం ఉంటాయి, మళ్ళీ అరూపం అయిపోతాయి, కరిగిపోతాయి, రూపం కరిగిపోతుంది. అలాగే దృశ్యంగా ఉన్నది అదృశ్యం అవుతుంటుంది. ఇదే సృష్టి వైచిత్రి, ఇదే ప్రకృతి సంవిధానం, ఇదే విశ్వరచన అని చెప్పి మనం అనేక సందర్భాలు చెప్పుకుంటున్నాం దీని గురించి. కాబట్టి ఖగోళ మండలాల నుండి వైదొలిగిన పదార్థ సంతతి మరో స్థితిలో వదగాల్సిందే. సో కాబట్టి ఏంటంటే మనకి మామూలుగా అనిపిస్తుంది ఏంటి, ఒక ఖగోళంలోంచి వచ్చినటువంటి సపోజ్ ఒక మండలం, ఒక గ్రహ మండలం ఉంది. ఆ గ్రహంలోంచి ఏదో ఒక శకలం వచ్చింది, ఒక చిన్న భాగం వచ్చి భూమి మీద పడింది, లేకపోతే ఇంకో ఎక్కడ సముద్రంలో పడింది, లేకపోతే ఇంకో చోట పడింది. ఇవన్నీ మనం ఎప్పటికప్పుడు అప్పుడప్పుడు మనం ఈ వార్తలు వింటూనే ఉంటాం మనం. అలాగే ఇప్పుడు చంద్రమండలాలు కలిసి చంద్రమండలం నుంచి ఒక చిన్న అక్కడి నుంచి ఏదో ఒక రాయి లాంటిదో, రప్ప లాంటిదో తీసుకొచ్చారనుకోండి. తీసుకొస్తే ఏంటంటే అది అక్కడి నుంచి వచ్చిందంటే వచ్చిన తర్వాత ఏమైపోతుంది, అక్కడి నుంచి మారి ఇంకో స్థితిలో వచ్చి ఒదుగుతోంది. అంటే ఇక్కడ మళ్ళీ భూమి మీదకి వచ్చి ఎక్కడో ఒక చోట ఉండిపోయింది. అలాగూ ఏంటంటే ఇక్కడ చెప్పేది ఖగోళం ఎన్ని మండలాలు ఏమున్నా కూడా ఒక చోట నుంచి ఏదైనా ఒకటి అక్కడి నుంచి మారిందంటే అక్కడి నుంచి అది వచ్చి ఇంకో చోట ఎక్కడైనా ఉంటుంది తప్ప అది లేదా అది పొడిగా అయిపోనండి, లేకపోతే కానీ ఇంకోటి కానీ ఏదైనా అయిపోయినా కూడా మనకి ఏదైతే కరిగిపోయింది అనుకుంటున్నామో ఆ కరిగిపోయినలో ఉన్నటువంటి కొన్ని వందల వేల లక్షల అణు సముదాయం ఉంటుంది కదా, పదార్థ అణు సముదాయం, అదంతా కూడా కలిస్తే అంటే ఇంకో చోట ఎక్కడో తయారవుతుంది, లేదా అది ఇంకో 10 భాగాల కింద డివైడ్ అయిపోతుంది. అంతేగాని పూర్తిగా అది పోయిందని కదా. అంటే ఏంటంటే సింపుల్ గా చెప్పాలంటే మనం ఈ రోజు ఇక్కడ ఉండొచ్చు, రేపు మెడ్రాస్ లో ఉండొచ్చు, లేదా ఇంకో రోజు చెన్నైలో, ఇంకొక చోట బెంగళూరులో ఉంటాం, ఎలా ఉంటాం. అంటే హైదరాబాద్ లో ఉండాల్సినటువంటి ఒక పదార్థం అనేటువంటిది మానవ నిర్మాణం అనేటువంటి ఇక్కడి నుంచి దాటి అక్కడికి వెళ్ళి మెడ్రాసులో ఉంది కొన్ని రోజులు ఎక్కడో బెంగళూరులో ఉంది, ఒక రోజు బాంబేలో ఉంది. ఇట్లా ప్లేసెస్ మారుతున్న రకాలుగా జరుగుతూ ఉంటుంది. కాబట్టి అంటే అదే చెప్పింది ఇక్కడ ఏదైతే ఉన్నటువంటిది ఒక చోట ఉన్నటువంటిది ఇంకో చోటకి వెళ్తుంది తప్ప అక్కడ ఉండిపోవాల్సిందే తప్ప పూర్తిగా అది రూపం మారిపోవడం అనేటువంటి జరగట్లేదు. అంటే రూపం కాదు, ఇక్కడ ఆ పదార్థం అనేది పూర్తిగా నశించిపోయి ఏం లేకుండా పోతుంది. కాబట్టి అలా చూసినప్పుడు ఏంటంటే నాకు అనిపించేది అంటే ఈ విశ్వంలో ఉన్నటువంటి సపోజ్ ఈ రోజు ఇక్కడ ఉన్నటువంటి పదార్థ ప్రపంచం లేదా ఈ ఖగోళాన్ని అంతా కనుక మనం కనుక వెయిట్ చేసి ఇది ఒక 100 కిలోలు అనుకుంటే కనుక అది ఎప్పటికైనా అది 100 కిలోలుగా ఉంటుంది తప్ప 199 కావటం 101 కావటం అనేది ఉండదు. కాబట్టి ఆ విశ్వంలో ఉన్నటువంటి సంపద అంతా రూపాలు మారి అనేక రకాలుగా మారుతూ సృష్టి వైచిత్రిపోతుంది తప్ప కానీ దాని పరిణామంలో మాత్రం ఒకటే ఉంటుంది ఎప్పటికైనా మొత్తానికి టోటల్ గా చూసినప్పుడు. ఈ ప్రయాణానికి తోకచుక్కలు కొంతవరకు వాహకాలు అవుతున్నాయి. ఇక్కడ వాహకం అంటే మీడియం, అంటే స్పేస్ వెహికల్స్ అని చూసారా, అట్లాగనమాట. ఇవి కూడా తోకచుక్కలు అనేటువంటి కూడా దాదాపుగా ఒక వాహిక, ఒక అది కూడా మనకంటే ఒక తీసుకెళ్లేటువంటిది మనం ఒక స్పేస్ క్రాఫ్ట్ లాగానో లేకపోతే ఇంకోటి స్పేస్ అట్లా అది కూడా ఒక ట్రాన్స్పోర్ట్, అది ఒక మూవ్మెంట్ కోసం మనకి వచ్చేది, ఇక్కడి నుంచి అక్కడ తీసుకెళ్ళడానికి మనకి వచ్చేటువంటిది తోకచుక్క అనేటువంటి. అంటే కామెట్స్ ఖగోళ ప్రభావాలతో కొంతకాలం పరిణమిస్తూ అందుకునే శుభ పరిణామాలను అదే సమయంలో నెలకొన్న దుష్ట పరిణామాలను మరో మండలంలోనో మరో స్థితిలోనో అప్పచెప్పాల్సిందే. సో కాబట్టి అంటే ఇక్కడ ఏంటి మనకి మనం అదే అనుకున్నాం, మనం హైదరాబాద్ లో బయలుదేరినట్టు బస్సు తీసుకెళ్ళి చెన్నైకి చేరుకుంది అనుకున్నప్పుడు ఎలా ఉంటుందో అట్లాగే ఈ కామెట్స్ అనేటువంటి కూడా ఏంటంటే ఒక చోట నుంచి బయలుదేరినప్పుడు అక్కడ ఉన్నటువంటి ఆ
ఉన్నటువంటి అన్ని రకరకాల పదార్థాలని మన అందుకని ఇక్కడ ఏంటంటే శుభ పరిణామాలు అన్నాను, దుష్ట పరిణామాలు ఏవైతే జరుగుతున్నాయో వాటిని ఏమంటుంది అక్కడ తీసుకెళ్ళి ఇంకో చోట డ్రాప్ చేయడం జరుగుతుంది పూర్తిగా అది వాటిని డిస్ట్రాయ్ చేయడం అనేటువంటిది జరగదు, పూర్తిగా పోవడం అనేటువంటి ఉండదు. సో కాబట్టి ఇక్కడ తీసుకెళ్ళి అక్కడ చేర్చడం వరకు వీటి యొక్క పని. అక్కడ వికాసమో వినాశనమో తప్పదు. సో అక్కడికి వెళ్ళిన తర్వాత ఏంటంటే అది అప్పుడు కానీ విశ్వ పరిణామంలో పునర్జీవనం సాధ్యం. సో ఎప్పుడైతే ఏంటంటే ఈ ప్లేస్ మారుతున్నాయో అంటే సృష్టిలో విశ్వంలో ఉన్నటువంటి పదార్థ సంపద, ఖగోళ సంపద, అణు సంపద ఇవన్నీ ఏవైతే ఉన్నాయో ఇవన్నీ మారినప్పుడు ఏమవుతుంది, అవి మారిన తర్వాత ఇంకో దాంతో కలిసినప్పుడు ఏమవుతుంది, అక్కడ ఒక పునర్జీవనం అనేది స్టార్ట్ అవుతుంది. లేదా మనం మన మాస్టర్ గారి యోగంలో మనం చెప్పుకున్నట్టు ఈ మన శరీర నిర్మాణం పోయి పూర్తిగా మరో కొత్త శరీర నిర్మాణం స్టార్ట్ అవటం ఏంటంటే అది పునర్జీవనం కింద స్టార్ట్ అవ్వడం, తిరిగి మరో కొత్త మానవ తత్వంతో మళ్ళీ మనం మనుగడ సాగిస్తున్నట్లు లెక్కలోకి వస్తుంది. అది కొంత పాత తరిగితే తప్ప కొత్త తలెత్తలేదు. సో కాబట్టి ఏంటి ఇంతకీ మనం స్పష్టంగా తెలిసేది ఎక్కడైనా సరే పాత అనేటువంటిది అక్కడి నుంచి తప్పుకుంటే తప్ప మరో కొత్త అనేటువంటి అక్కడ చోటు చేసుకోదు. నవ ఆవిష్కరణ సాధ్యం కాదు. కొత్తగా శక్తి చాలా జరగదు. చివరికి శక్తి కూడా ఏంటంటే ఒక దాన్ని ఉన్న దాంట్లో కొంత చేరినప్పుడు కానీ అది శక్తి విజృంభించడం కానీ, శక్తి విస్ఫోటనం కానీ, చైతన్య విస్ఫోటనం అనేటువంటి కానీ సాధ్యం కాదు. ఇలా మన యూనివర్స్ రీజనరేటింగ్ కావడంతో కాస్మాస్ లోని కామెట్లు సైతం తమ పాత్ర పోషిస్తూనే ఉంటాయి. సో ఏంటి ఇక్కడ ఒక విశ్వంలో ఒక ఖగోళ పరంగా కూడా ఎప్పుడైతే ఈ పునర్జీవనం అనేటువంటిది స్టార్ట్ అవుతుందో ఈ రీజనరేషన్ పునరుత్పత్తి లేదా మనం మామూలుగా చెప్పుకోవాలనుకుంటున్నాం తిరిగి మళ్ళీ రావటం దానికి ఎప్పుడైతే స్టార్ట్ అవుతుందో అదేంటంటే వీటన్నిటి కూడా చూసుకున్నప్పుడు దానికి ఈ కామెట్స్ యొక్క ఇంపార్టెన్స్ కాస్మాస్ లో చాలా ఉంటుంది. అంటే ఈ యూనివర్సల్ రీజనరేటింగ్ అనేటువంటి దాని విషయంలో కామెట్స్ కాస్మాస్ లో ఒక ప్రధాన పాత్ర పోషిస్తూ ఉంటాయి. వాటి యొక్క ఇది ఇంపార్టెన్స్ ఎక్కువ ఉంటూ ఉంటుంది. అయితే ఈ పరిణామ క్రమంలో మంచి పరిణామాలకు చెడు పరిణామాలకు ప్రాతినిధ్యం వహించడం తప్పడం లేదు. సో అదే మనం అనుకుంటున్నాం కదా. సో ఈ జరిగినప్పుడు అంటే కొన్నేమో ఎవల్యూషన్ అనేది జరుగుతూ ఉంటుంది. ఎవల్యూషన్ ఆయన మాత్రం తీసుకున్నప్పుడు దానికి చెడు మంచి లేదని ఇంతకుముందు అన్నట్టు ఏంటంటే ఇక్కడ ఏంటంటే దానివల్ల వచ్చేటువంటి ఫలితాలలో ఏమవుతుందంటే ఎప్పుడైతే కొన్నిటి పనికి వస్తున్నాయో వాటిని మనం మంచి పరిణామాల కింద మనం తీసుకుంటున్నాం, ఎక్కడైతే వాటి పనికి రావట్లేదో వాటిని ఏంటంటే మనం చెడు పరిణామాల కింద తీసుకుంటున్నాం. ఒక ఏదో ఖగోళ మండలం నుంచి వచ్చినటువంటి ఒక పార్టికల్ అనేటువంటి ఒక చిన్న పదార్థం అనేటువంటి తీసుకొచ్చి భూమి మీద పడ్డప్పుడు పడ్డ తర్వాత అక్కడ ఏదో ఒక కొత్త రకమైనటువంటి ఒక వ్యవస్థ స్టార్ట్ అవుతే అది మనకు పనికొచ్చినప్పుడు ఏం చేస్తాం, దాన్ని ఒక అనుకూలమైనటువంటి పరిణామం కింద, ఒక మంచి పరిణామం కింద, సుపరిణామం కింద మనం తీసుకుంటున్నాం. కానీ అదే భూమి మీద పడ్డప్పుడు అక్కడ ఉన్నటువంటి ఏదో ఒక వస్తువో, ఒక బిల్డింగో లేదా ఇంకోటి ఏదో జరిగి లేదా అక్కడ ఉన్నటువంటి ఇంకోటి ఏదో జరిగినప్పుడు ఏమవుతుందంటే దానివల్ల మనకి నష్టం జరిగింది కాబట్టి మనం ఏం చేస్తున్నాం, దాన్ని అశుభ పరిణామం అని చెప్పి అనుకుంటున్నాం. కాబట్టి ఇవన్నీ ఏంటంటే మనకి మామూలుగా మనకు ఉన్నటువంటి పుట్టుకతో వచ్చినట్టు మానవ స్వభావంతో ఏంటంటే ఇవన్నీ ఇలా అనిపిస్తాయి. కానీ మన యోగ సాధనలోకి వెళ్ళిన తర్వాత అదేమనిపిస్తుంది మనకి, ఇది శుభం ఇది అశుభం అనేది దానికి మనం చెప్పట్లేదు. అదేవిధంగా మనం ఉన్నటువంటి అన్నా కదా ప్రస్తుతం ఉన్నట్టు ఈ కోవిడ్ అనేటువంటిది 2 సంవత్సరాల నుంచి మనం చూస్తుంది కూడా సామాన్యంగా చూస్తున్నప్పుడు ఏమనిపిస్తుంది అంటే ఇదేదో అశుభ పరిణామం అనిపిస్తుంది. కానీ మనం ఆలోచిస్తున్నామంటే ఒక ఎవల్యూషన్ లో ప్రాసెస్ లో చూసినప్పుడు ఎస్ దీని భాగస్వామ్యం దీనికి ఉంది అనేటువంటి విషయం మనకి స్పష్టంగా తెలుస్తుంటుంది. కాబట్టి దాన్ని మనం ఒక నెగిటివ్ దృక్పథం చూడటం అనేటువంటిది పోతుంది అనమాట. అట్లాగే సామాన్యంగా మనం నెగిటివ్ గా చూస్తుండటం వల్ల ప్రతి కామెంట్ ఒక అమ్ముల పొదలు అనిపిస్తుంటుంది. అమ్ముల పొదలు అంటే బాణాలు ఉన్నటువంటిది అంటే ఏంటి దాన్ని ఇక్కడ ఇది అంటే ఇవన్నీ ఏంటంటే ఆ నెగిటివ్ గా అనుకున్నప్పుడు ఏమంటే మనకు అనిపిస్తుంది దీనివల్ల మనకు నష్టం అనిపిస్తుంటుంది. ఈ ఊహతో ప్రతి కామెంట్ ఒక ప్రళయాన్ని మోస్తుకొస్తున్నదల్లా కనిపిస్తుంటుంది. అది ఏం జరుగుతుంది ఇక్కడ, అందుకని ఏమంటే కామెంట్ అనేప్పటికీ కామెంట్ వస్తుంది, అది భూమి మీద పడుతుందో లేకపోతే పడుతుందో అనేప్పుడు ఏమవుతుందంటే మనకి వెంటనే మనకి ఏదో అయిపోతుంది, ఏదో ప్రళయం లాగా అన్నంత ఇది భయం అనేటువంటి మనిషిలో సామాన్య మానవాళిలో ఉందన్నమాట. అది ఇంతకీ ఇది అయిపోయిన తర్వాత ఇక్కడ నెక్స్ట్ మనం మాట్లాడుకుంటే ఈ హాలీ కామెట్ గురించి మనం చెప్పుకుంటున్నప్పుడు ఈ హాలీ కామెట్ కనిపించిన ప్రతిసారి దాన్ని డర్టీ స్నోబాల్ గాను డర్టీ బాల్ గాను చూస్తుండటం కామన్ అయిపోయిందే తప్ప ఆ కామెట్ ను స్పిరిచువల్ ఫోర్స్ సెంటర్ గానో రీజనరేటింగ్ పవర్ గానో చూడటం లేదు. అది సో ఏంటంటే మనం ఒక హిస్టారికల్ గాను ఒక సైంటిఫిక్ అనాలిసిస్ లోనో లేదా దాని మీద జరిగినట్టు దాంట్లో కానీ ఏంటంటే
ఫస్ట్ నుంచి ఆ హ్యాలీ కామెట్ అనేటువంటి ఉన్నటువంటి భయాలతో ఇప్పుడు మన మాస్టర్ గారి దగ్గరికి వచ్చేటప్పుడు మన యోగం వచ్చినటువంటి హ్యాలీ కామెట్ వల్ల మనకి ఈ రోజు ఒక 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 మంచి యోగ మార్గం ఏర్పడిందని మనం అందరం ఎంత పాజిటివ్ అనుకుంటున్నామో అదే విధంగా అంటే అది కొన్ని కంట్రీస్ లో కానీ అక్కడ కానీ వాటి పట్టప్పుడు ఏమైందంటే అక్కడ కొంత వినాశనం అనేటువంటి జరిగింది. అవన్నీ ఏంటంటే మనం ఆ హ్యారీ కామెంట్ వచ్చినప్పుడు వాటికి సంబంధించినటువంటి అప్పుడు ఉన్నటువంటి న్యూస్ పేపర్స్ కానీ లేదా అప్పుడు ఇచ్చినటువంటి రిపోర్ట్స్ కానీ అవన్నీ మనకు చూసినప్పుడు మనకి ఏంటంటే ఆ విషయాలు తెలుస్తాయి. అలా చూసినప్పుడు ఏంటంటే దాన్ని ఈ అప్పుడు ఉన్నటువంటి ఇతర కంట్రీస్ లో న్యూస్ పేపర్స్ కానీ వాటి కానీ వాళ్ళు చెప్పినప్పుడు అంటే వాళ్ళు చెప్పిన దాన్ని ఏం చేసేట్లాగు దాని ఇట్లా ఒక డర్టీ స్నో బాల్ అని చెప్పి అలాగే స్నోయి డర్టీ బాల్ అని చెప్పి అంటే అంతా ఏదో ఒక కాలుష్యంతో కూడుకున్నటువంటి ఆ ఒక ఒక చెడు పదార్థం కింద లాగానో లేకపోతే ఇట్లాగానో దాన్ని ఒక గోళం కింద కూడా అట్లా ట్రీట్ చేశారు దాన్ని. కానీ నిజంగా కనుక ఆలోచిస్తే మనలాంటి వాళ్ళు మన మాస్టర్ గారి యోగంలో ఉన్నవారు కానీ లేదా ఇంకో యోగ మార్గాల్లో ఉన్నవారు కానీ వాటి చూసినప్పుడు ఏం చేశారు అదే కామెంట్ ని మనం అందరం ఏంటంటే దాన్ని ఒక స్పిరిచువల్ ఫోర్స్ సెంటర్ గా మనం ఒక ఆధ్యాత్మికమైనటువంటి ఒక శక్తివంతమైనటువంటి ఒక కేంద్రం కింద దాన్ని మనకు తీసుకుంటున్నాం. అంటే దానివల్ల అక్కడి నుంచి మనకు కూడదు ఇంత శక్తి విస్ఫోటన జరగడానికి కారణం అంటే ఆ హ్యాలీ కామెంట్ అనేటువంటి ఇది మనందరిలో ఉంది. అలాగే రీజనరేటింగ్ పవర్ అక్కడేంటి దానివల్ల ఏంటి అది రావటం వల్ల ఏంది ఇంకొంత మరీ శక్తి విజృంభణ అనేది జరగడానికి మనకి అవకాశం ఏర్పడింది. నిజానికి హ్యారీ కామెట్ లోని 2 ముఖాలని మనం చూడలేకపోతే మనది పాక్షిక దృక్పథమే అయ్యి భౌతికత్వమే కూరుకుపోతుంటాం. అది ఇంతకీ ఏంటి చెప్పొచ్చేది ఏంటి హ్యాలీ కామెట్ అనే దాంట్లో మనం దాన్ని ఏదో ఎంతసేపు దాన్ని ఒక డర్టీ బాల్ కింద చూడకుండా అది ఒక రీజనరేటింగ్ పవర్ అని చెప్పి ఈ 2 రకాలమైనటువంటి వ్యవస్థ హ్యాలీ కామెట్ లో ఉంది అని కనుక మనం మనకి ఒక స్పష్టమైనటువంటి ఒక అవగాహన ఉంటే గనక స్పష్టమైన దృక్పథం ఉంటే గనక ఏమవుతుందంటే మనకి అప్పుడు మనకి కేవలం మనం ఒక భౌతిక పరమైనటువంటి అలజడికి మనం గురి కాకుండా మనం ఏంటంటే ఒక సంపూర్ణంగా పెద్దాన్ని చూడటం అనేటువంటి మనకు సాధ్యం అవుతుంటుంది. ఊబిలో పడ్డంత మాత్రాన ప్రాణాలు పోతాయనుకుంటే ఎలా ఇదనేది కామన్గా చెప్పింది. ఊబిలో పడ్డా కూడా మనం బయట రాగలుగుతాం. దానికంటే ఎలా బయటకు రావాలనుకోవాలి. అంతేగాని ఎంతసేపు ఆ ఊబిలో పడ్డ వాళ్ళతో పోయిన వాళ్ళ గురించి మనం ఆలోచిస్తే ఏమవుతుందంటే మనం కూడా పోవడానికి అవకాశం ఏర్పడుతుంది తప్ప మళ్ళీ బయటపడడానికి అవకాశం ఉండదు. సో పాజిటివ్ గా ఉండగలిగితే పట్టు దొరుకుతుంది, ప్రాణం మిగులుతుంది, ద స్పిరిట్ ఆఫ్ లైఫ్ తెలిసి వస్తుంది. అది ఇక్కడ కాబట్టి ఏంటంటే సో అది హ్యాలీ కామెంట్ అవ్వచ్చు, లేకపోతే ఇంకా ఊబి అవ్వచ్చు, లేకపోతే ఇంకోటి కావచ్చు. ఒక మామూలుగా ఉన్నటువంటి వ్యవస్థలో దాని గురించి ఉన్నటువంటి నెగిటివ్ ఆస్పెక్ట్స్ కనుక మనం వాటి గురించి నెగిటివ్ గా ఆలోచించకుండా దీనివల్ల మనం దాన్ని పాజిటివ్ గా మనం చేసుకోగలం, మార్చుకోగలం అనుకున్నప్పుడు మన యోగ సాధన ద్వారా అప్పుడు ఏమవుతుంది మనకి దాని మీద ఒక పట్టు దొరుకుతుంది. దాని ఒక ఆథెంటిక్ గా ప్రయాణం అనేది స్టార్ట్ అవుతుంది. ఒక ప్రామాణిక ప్రయాణం ప్రారంభమవుతుంది. అదేవిధంగా మన ప్రాణం మిగులుతుంది. అంటే ఓకే వీ కెన్ బి యాజ్ రీజన్ అట్లా ఉండొచ్చు. ద స్పిరిట్ ఆఫ్ లైఫ్ తెలుస్తుంది. అంటే అసలు జీవిత ప్రయోజనం అనేటువంటిది ఏంటో అనేటువంటి మనకు తెలుస్తూ ఉంటుంది.